দুই তিনটা গাড়ি পিছে আছলাম। তখন দৌড় ফালাইলি অবস্থায় আমরা তারারে উদ্ধার করে নিয়েছি। এরার পরিচয় পাইছি, এখন এক ভাইর নাম নিয়ামত ভাই, নিয়ামত ভাইর বাড়ি হলো শিরামিশি। শিরামিশি কোন জায়গা? জগন্নাথপুর, জগন্নাথপুর। শিরামিশি, তাইন ভাই নিয়ামত, তার নাম নিয়ামত, তার মেয়ে এবং দুইটা মেয়ে লগে, ওয়াইফ এবং দুইটা মেয়ে, তার wife spot dead এবং একটা মেয়ে স্পট ডেড, আর একটা মেয়ে পরিবার আছে। একই পরিবারে? একই পরিবারে তিনজন। একই পরিবারে। মানে যারা নিহত নিয়ামত, নিয়ামত, নিয়ামত। আর একটা ছেলে আছে, ছেলে এখনো পরিচয় পাইছি না। বেটা নি, বেটা? বেটা। বাড়ি কিন্তু সিলেট না। একটা মেয়ে জীবিত আছে, তবে অবস্থা আশঙ্কাজনক। মানে যারা আমার ভাগনা অ্যাক্সিডেন্টে মারা গেছে গোল্লাবাজার। গেছলো তার দেশের বাড়ি শিরামিশিতে, আজকে কতদিন ধরে থাকে। গেছলো বেড়াইন, আবার হতে আর কি অ্যাক্সিডেন্টে গোল্লাবাজার মারা গেছে। নিয়ামত, নিয়ামতর বউ, নিয়ামতর আর ফুয়ার ফুরি আছে এক তার লাইফ সাপোর্টার, আল্লাহ জানেন, হায়াতের মালিক আল্লাহ। না, বউ, ভাগনার ঘরের নাতিন মারা গেছে, আরো ভাগনার ঘরের নাতি, ফুয়ার নাতিন এখন মনে হয় আছে সুস্থ, তারা আছেন ডাক্তার। চালায়। আর বউ বাড়িত নাই, দুইটা বাচ্চা তার। মানে ফোনও দিতে, ফোনও নাই আমার কাছে, ফোনটা চাইতাম ছিল না। আস্তা এক ফুয়ায় গিয়া কইছে, "তোমার ফুয়ায় অ্যাক্সিডেন্ট করেছে, এটা কুনানো বেটা?" কইয়া কইতা পারতাম না। তার বেটা গেছে, গিয়া কইছে, "কুনানো অ্যাক্সিডেন্ট করেছে, আমার ফুয়া কুনানো?" বলে, "উসমানী মেডিকেল।"